이제서 아침 해가 떠오르고 있네요. 참 게으른데 좋아요. 늦게라도 저렇게 올라와 주니까. 오늘 아침도 꽤 추웠어요. 입김 좀 봐요. 그냥 새들도 이제서 막 짖기 시작하네요. 참 그렇게 많이 안 열렸어요. 올해는 모르겠어요. 이제 이 앞으로 더 열릴런지 몇 개 보이는데 이제 이제 생기기 시작하네요. 매실이 이래 쭈그러들었네. 강아지 대고 사진 한번 찍었더니 어제 아침에 매실이 상했어요. 어떻게 이제 이제 곧 나오기 시작하는데 모르겠어요. 어떤 해는 없어요, 매실이. 좀 이파리가 파랗파랗 하면 이제 그때. 근데 올해는 아마 없을 것 같네요, 느낌이. 한 두 해 엄청 열리고 한 두 해는 또 쉬어요. 작년에 많이 열렸는데 올해는 별로 없을 것 같네. 어제 후배님 와가지고 그 많은 장가지들 내가 엄청 많았는데 ATV로 묶어서 끌고 왔는데 다 태웠어요. 한 3시간, 4시간 태웠나? 엄청 많았어요, 장가지가. 이제 이건 몇 년 전에 해놓은 건데 이게 필요해요. 이제 생나무를 태울 때는 안 타요. 그래서 밑에 저렇게 활활 타는 거를 많이 던져 놔야 돼요. 저게 타면은 이제 생나무들도 마르면서 금방 타버려요. 저 연못에 빠진 것들은 어제도 굵은 거 더 잘라버렸어요. 전기톱 힘센 놈이 있어서. 저런 거는 이제 저렇게 굵은 거는 이제 힘이 세야 돼요. 지난주에 했던 거는 안 돼요. 저렇게 굵은 거는 굉장히 굵습니다. 이 굵은 것도 아마 내가 잘라버릴까 하는데 전기줄이 좀 가까워요. 그래서 이거는 하면 안 돼요. 전문가들이나 제가 이제 엄청난 큰 밧줄이 있으면 추럭에 메고 끌면서 하면 되는데 위험해요. 이거 잘못하면 안 돼요. 전기 회사에 연락하든지 아니면 이게 참 보기 좋은데 알러지를 유발하는 그 꽃가루가 엄청나게 날려요. 이제 좀 있으면은 눈 오듯이 이쪽에서 눈 오듯이 저 밭을 덮어버려요. 안 좋습니다. 이게 한 4개 정도. 이거 참 아까운데 그냥 어떻게 와이프는 잘랐으면 좋겠다고 그러는데 아니면 제가 타고 가서 가지들만 하나씩 오늘 잘라버리죠. 몇 개 저 우위만 남겨놓고 그러면 좀 좋아져요. 내가 장가지는 저까지 올라갈 수 있어요. 그냥 하나씩 그냥 목숨 걸고 하는 거죠. 어쩔 수 없어요. 사람은 현명하게 목숨을 걸 줄 알아야 돼요. 그래야만 뭔가 이룹니다. 인생에서 좀 과감하게 해야 돼요. 근데 현명해야 돼요. 현명함 없이 목숨을 거는 건 어리석은 거예요. 생각하고 또 생각하면 됩니다. 참 자연이 누구 어떤 아줌마야 마스크 쓰고 집안에서 마스크 나를 경계하는 거야. 뭐야? 참 인사성도 없어요. 방송은 그냥 도망 다니기 바빠. 저 커피도 저기다 갖다 놓고 참 안돼. 애들이 와서 이제 해서 간단한 저거 어제 설치해놨더니 아주 잘 놀았어요. 저 강아지랑 저기서 그냥 몇 시간을 놀았어요. 한 5-6시간 놀았나? 제 아침이에요. 아침 공개할 시간 됐네. 커피하고 비스켓인데 맛있어요. 먹을만 해요. 굶어 죽지 않습니다. 새끼 꼬박꼬박 먹어요. 이거 다 잘라버리고
좋은 흙 갖다가 뿌려줬더니 아주 예쁘게 올라오네요. 어제도 저 밑에 있던 거 잘라서 부추하고 뭐야 그 귀한 거 내가 초장에만 찍어 먹으려고 했던 진짜 굵고 그런 참두릅을 그냥 내 허락 없이 그냥 했더라고. 하고 다들 맛있다고 하는데 내가 그냥 아무 말 안 했어요. 혼자서 먹는 거 따로 저 있습니다. 그렇게. 근데 그걸 갖고 와서 해버렸더라고. 그냥 저는 없어요, 이제는. 이쁘죠? 이런 거 하나 만드세요. 그리고 이것도 좀 나눠주고. 얼마나 보기 좋아요. 집에, 이런, 뭐야, 자기 피를 맑게 하는 부추, 돈나물, 쑥, 마늘, 이는 기본 상식이에요. 힘들다고 안 하면은 자기 몸 피 다 그냥 피가 맑아야 되거든요. 이거 보세요. 상추가 또 몸에 그렇게 좋은데 우리 집 아줌마가 상추를 한 봉지만 뿌려야 되는데 3봉지를 뿌려버렸어요. 누가 다 먹겠다고. 엄청나게 올라옵니다. 저 밑에는 쑥갓이라는데 쑥갓 벌써 나왔네. 쑥갓들이요. 이제 여기 군데군데 나오는데 쑥갓도 뭐 한 봉지도 많은데 2봉지 뿌린 것 같아요. 이제는 뭐 쑥갓하고 상추에 파묻혀 죽겠어요. 이제는 어쩔 수 없네요. 농사를 몰라요. 내가 이제 하니까 그냥 신용만 내는데 야, 이거 방아잎인데요. 얼마 전에 왕창 따가셨는데 또 그냥 이게 깻잎처럼 위에 따면은 옆에 따면 또 우로 계속 올라옵니다. 이게 굉장히 맛있어요. 근데 어제 이걸 잊어버렸더라고요. 이걸 넣어야 돼요. 부추하고 두릅하고 방아잎. 야, 이거 3개 넣으면요. 진짜 남부럽지 않습니다. 근데 참 이게 다 방아인데 큰일 났습니다. 이거는 60만 대군이에요. 이거는 셋다가는 기억 상실증에 걸려버려. 다 덮어버렸어요. 작년에 여기다 심었는데 씨앗을 좀 모아야 되는데 어디 그냥 이런 거는 남의 집 야디에 뿌려버려야 돼. 방아잎 그러면 그냥 얼마나 좋아요. 방아잎 이 향기도 좋고 참 좋습니다. 대파도 이쁘게 크고요. 저 뒤에 있는 것도 더 옮겨 심어야 돼요. 이제 아욱도 막 나오기 시작하는데 꽤 많은데 방아 때문에 안 나오나? 저 냄새 때문에 이거 쭉 심어놨거든요. 근데 지금 더 나와야 되는데 아욱기 된장 국 해서 먹어야 되는데 좀만 더 크면은 괜찮아요. 그리고 옆으로도 이거 금방 번져요. 이것도 이딴 건 아욱 아니에요. 이딴 거 이건 뭐야? 더 나와야 되는데 이게 쭉 한 8개 나오려고 하는데 저것들이 아마 방아를 싫어하는 것 같아요. 여기 이쪽은 뽑아줘야 되겠어요. 방아가 참 냄새를 다 잡아주긴다고요. 향신료인데 하여간 밭농사 재밌고요. 후배님 때문에 삶이 즐거워졌어요. 누군가를 가르친다는데 골프를 좋아요. 나는 뭐 별로 못 쳐요. 입만 살아있지. 별로 못 쳐요. 동영상 아마 오늘 아침에 올렸는데 아이언샷 그 정도밖에 안 돼요. 7번 나 뭐 그 선수처럼 170 막 나가고 안 그래요. 딱 7번은 145밖에 안 가요. 큰 스윙 하면 나가요. 근데 왜 내가 큰 스윙을 합니까? 필요 없어요. 노인네가 큰 스윙 했다가 허리 디스크 와버리면 그게 더 큰 문제지. 그라이드 와이프가 못한다고 그러는데 참말라. 태양아, 그래도 네가 나보다 게을러서 위안이 된다. 세상이 그렇게 살아야 돼. 이거 이쪽에 이제 모종해야 되는데 추워요. 이쪽에다가
오이씨 2봉지 잘 나오고 있어요. 안 죽었어요. 예, 내가 관리를 잘하니까 여기다 오이도 뿌고 호박도 심고, 예, 혼자 먹는 거 아니에요. 그냥 먹고 약 올리는 거지. 예, 그림이나 올리고 먹었다고 먹고 나서 올려요. 예. 아, 좋습니다. 이거 지금 어제도 그러고 이거 마늘 이파리가 다들 그냥 맛있다고 난리예요. 이거 금방 자라요. 또 이거 부추처럼 10일에 한 번씩 잘라주면 돼요. 예, 아주 좋습니다. 효자예요, 효자. 예, 마늘은 사드시고 땅 파기 힘들어요. 저 밑에 참나물 어제 아주 맛있다고, 정말 맛있다고. 그 몸에 좋은 참나물 이제 나오는데 잎사귀 살살 끊어서 참나물 정말 많아요. 이제 이렇게 나와요. 이게 참나물입니다. 예, 이쁘죠? 산삼 이파리처럼 생겨서, 예, 좋아요. 이제 뭐 곳곳에 이렇게 많아요. 이게 뭐 조그만 이제 나오는데 이것저것 많이 심었어요. 15년 전인가. 근데 약해. 경쟁에서 좀 살아남아야 되는데, 제가 이제 한 2주 있으면 또 여기만 따로 엄청나게 많아요. 그거 가야 됩니다. 시간이 이렇게 됐네. 동영상 12분이 됐어요. 그만 눌러야 돼.